परम शांति। आज मेरे सामने एक क्वेश्चन आया था कि सूर्य नारायण देवता माने सूर्य भगवान का निराकारी रूप कहाँ रहता है, आकारी रूप कहाँ रहता है, और उसके जो अवतार धरती पर होते हैं वो उसका क्या हाल है। तो देखो, सबसे पहले देखना पड़ेगा कि भगवान सूर्य की उत्पत्ति किसने की, कब की, क्यों की, ये सब समझना पड़ेगा। जब ब्रह्मांड की हमारा जो ब्रह्मांड का आदि बना, तो सबको पता है कि ब्रह्मांड का 10 साल पूरा हुआ, ब्रह्मा का 10 साल पूरा हुआ समय। तो ब्रह्मा का 10 साल पूरा हुआ तब देवता 3 तत्वों से गिरकर 5 तत्वों में गिर रहे थे। तो ब्रह्मा ने फिर धरती बनवाई, तो धरती पर सारे देवता 3 तत्वों से गिर कर 5 तत्वों में धरती पर आ रहे थे। तो धरती पर उसी टाइम घोर अंधेरा था। तो अंधेरों को मिटाने के लिए भगवान विष्णु ने अपनी आत्मा की पावर से एक छोटा सा अंश मात्र परम अग्नि तत्व का एक गोला बना दिया। तो परम अग्नि तत्व के गोले से स्थूल अग्नि निकल के धरती पर उजाला कर रहे थे। उसी टाइम पर सिर्फ धरती ही थी, दूसरे ग्रह नहीं थे। ब्रह्मांड की शुरुआत थी, ब्रह्मा का 10 साल पूरा हुआ था। तो ये निराकारी मतलब जो परम अग्नि का निराकारी रूप था, फिर निराकार से वो आकारी रूप रहकर वो गोला चारों ओर धरती के आस पर गोला लेकर चारों ओर घुमाने के लिए, क्योंकि गोला को घुमाना तो पड़ेगा, क्योंकि परम अग्नि से स्थूल अग्नि चारों निकाल के धरती पर अंधेरा गायब कर रहे थे और प्रकाश फैला रहे थे, स्थूल प्रकाश। तो परम अग्नि से स्थूल अग्नि निकाल के धरती पर उजाला कर रहे थे। तो धरती के चारों ओर घुमाना पड़ता था सूर्य को। तो वो आकारी रूप में सूर्य भगवान हो गए और उन्होंने जो बताया ना, 7 घोड़े लिए, 7 घोड़े पर सूर्य को बिठाया, वो रथ बनाया और रथ में सूर्य रखकर चारों ओर घुमा रहे थे। वो आज से ब्रह्मा के 40 साल पहले, मना आज से कितने साल पुराना चित्र है ये, आज से ब्रह्मा का 40 साल कितना होता है समय, धरती का समय ब्रह्मा का 40 साल। तो ब्रह्मा का 1 साल है 31 खरब 10 अरब 40 करोड़ साल। तो ब्रह्मा का 40 साल अंदाजन 130 खरब साल माना 13,000 अरब वर्ष होता है, 13,000 अरब वर्ष होता है। तो 13,000 अरब वर्ष पहले का ये सीन है। तो ये आज भी जो परम अग्नि का सेंटर पॉइंट, परम अग्नि जो सूर्य का, आज का जो सूर्य है उसके सेंटर पॉइंट में परम अग्नि है, और वो परम अग्नि से स्थूल अग्नि क्रिएट होती है, पैदा होती है। तो वो जो परम अग्नि वो निराकारी रूप हो गया, और निराकारी रूप से एनर्जी क्रिएट होके सूर्य वो स्थूल अग्नि में कन्वर्ट करके पूरी ब्रह्मांड में एनर्जी फैला रहा है। और जो आकारी रूप में था, वो आकारी रूप अग्नि तत्व का रूप धारण करके, उसने भी कई वहाँ पूरा खानदान रहता है सूर्य के अंदर, सूर्य के अग्नि तत्व के अंदर अग्नि तत्वों का शरीर धारण करके पूरा खानदान रहता है। और बाहर के लोग जो अग्नि तत्वों को धारण कर सकते हैं वो आते जाते रहते हैं, ऐसा नहीं है कि नहीं आ जा सकते हैं। जो अग्नि तत्वों का शरीर होता है वो धारण कर लेंगे तो सूर्य में प्रवेश कर लेंगे। ऐसी तरह कई ग्रहों में भी, जो ग्रहों में वायु तत्वों का होता है, जिस वायु का होता है, अगर नेगेटिव वायु हो तो नेगेटिव वायु का शरीर धारण करके वहां जा सकते हैं, पॉजिटिव है तो पॉजिटिव जा सकते हैं। तो बाद में ये सब, अब 130 खरब सालों में तो उसने कितनी रचना की होगी भगवान सूर्य ने, आकारी रूप में कितनी क्रिया होगी आप सोच सकते हो, 130 खरब साल 13,000 अरब सालों में। तो फिर बाद में धरती पर भी उसने अपने अंश भेजे होंगे, अंशावतार उसके हुए होंगे। तो जैसे कर्ण है, कुंती पुत्र कर्ण, उसको वरदान दिया था, तो वरदान से
जो उसने मंत्र विद्या दी थी, मंत्र मंत्र से सूर्य भगवान ने उसको एक पुत्र दिया कर्ण। तो कर्ण भी आज उसी टाइम मनुष्य अवतार में था, तो मनुष्य 5000 साल पहले, 5000 साल पहले की बात है, महाभारत के समय पे कर्ण हुआ, तो वो सूर्य पुत्र था। मगर वो ऊपर नहीं जा सका क्योंकि वो बहुत एकदम साधारण सा, उसकी आत्मा की गति एकदम साधारण थी, पावर कम था। तो ऐसी बहुत आत्माएं होंगी जो सूर्य ने क्रिएट की होगी, तो धरती पर भी होगी, कोई साकार में भी होगा, कोई आकारी रूप में भी होगा, कोई वापस सूर्य की तपस्या की होगी तो सूर्य लोक में भी गया होगा ऊपर। तो ब्रह्मांड में कहीं भी कोई भी आत्मा जा सकती है, चाहे इंद्र पुत्र अर्जुन भी था, तो ऐसे जरूरी नहीं कि वो इंद्र के पास वापस जाएगा, वो धरती पर भी रहेगा, कहीं ऊपर भी जाएगा, ब्रह्मांड में कहीं भी साधारण तपस्या करके ऊपर के लोकों में जा सकता है, वो स्वर्ग लोक से ऊपर भी जा सकता है, माँ लोक, जन लोक, तप लोक, ब्रह्मापुरी, विष्णुपुरी, शिवपुरी, परमधाम तक जा सकता है। आत्मा की कैपेसिटी है, तपस्या करेगा तो कहीं भी जा सकता है, ऐसा जरूरी नहीं कि धरती पर ही होगा। तो इतने बेहिसाब इंद्रों देवताओं की रचना हुई है, देवताओं ने इतनी रचना की है कि उनकी रचना आप कहाँ है, कौन है, क्या है, खुद देवता भी नहीं जान के उनकी रचना कहाँ है, किस हालत में क्या है। तो ये कहानी है सब बहुत, मगर सबको ये समझने के लिए आत्मा की निराकार स्टेज होगी तो समझ में आएगा, क्योंकि सब कुछ चीज़ें तो शास्त्रों में वर्णन नहीं है। शास्त्रों में तो बड़े रूप से कहानियां हैं, हिस्ट्री ज्योग्राफी हैं शास्त्रों में, पुराणों में, मगर सब कुछ एक्यूरेट है क्योंकि एडिशन ऑल्ट्रेशन शास्त्रों में भी हुआ है। जिन्होंने जो आत्मा की समझने की शक्ति हैं उन्होंने इस हिसाब से सोचा समझा और वो सबने लिख दिया। तो वेदों उपनिषदों में भी जो एक्यूरेट कहानी है उसमें थोड़ा एडिशन ऑल्ट्रेशन होता रहता है। अभी ब्रह्मा का दूसरा पराग चल रहा है और उसका 198 करोड़ साल हुए हैं, तो ये तो ब्रह्मा के पहले पराग की कहानी हम बता रहे हैं, ब्रह्मा के पहले पराग की कहानी, जो ब्रह्मा के 50 साल पूरे हुए पहले पराग में, उसकी कहानी बता रहे हैं। अब दूसरे पराग में भी 198 करोड़ साल हुए, तो कितना हर कोई चीज़ में, पूरे ब्रह्मांड में भी एडिशन ऑल्ट्रेशन होता रहता है, पूरा ब्रह्मांड में भी ग्रह उपग्रह बनते हैं, बिगड़ते हैं। तो ये सब बहुत गहरी बातें हैं, क्योंकि जो हिस्ट्री ज्योग्राफी हैं वो कितने, ब्रह्मा का 50 साल भी गिनो पहले पराग का समय तो भी कितनी साल की हिस्ट्री ज्योग्राफी होती है ब्रह्मांड की, 50 साल ब्रह्मा का। तो ये सब बातें बहुत गहरी है, गुह्य है, जो ज्ञान सागर में डूबेगा वही समझ में आएगा, बाकी समझ नहीं पाएंगे। परम शांति। बेहद परम महाशांति। ఈ రోజు మనము బాపూజీ చెప్పినటువంటి వీడియో, సూర్య భగవానుడికి నిరాకారి, ఆకారి, సాకారి రూపములు ఎప్పుడు ఎలా ఉన్నాయి, ఆయన యొక్క కర్తవ్యం ఏమిటి అనేటువంటి వీడియో. ఇప్పటి వరకు మీరు హిందీలో విన్నారు, దీనికి తెలుగు అనువాదం. బాపూజీని ఈరోజు ప్రశ్న వేశారు అని చెప్తూ, ఈరోజు నా ఎదురుగా నా దగ్గరికి సూర్యనారాయణుని దేవత అంటారు, సూర్య భగవానుడు అని కూడా అంటారు. ఈయన యొక్క నిరాకారీ రూపం ఎక్కడ ఉంటుంది, ఆకారీ రూపం ఎక్కడ ఉంటుంది, అవతారం భూమి మీద ఇప్పుడు ఏదైతే మరి సూర్య భగవానుడు ఉన్నాడో ఆయన అవతారం తీసుకున్నాడా, ఉంటే ఏ పరిస్థితిలో ఉన్నారు అనేటువంటి ప్రశ్న వేశారు. దీనికి నేను సమాధానం చెప్తున్నాను, వినండి అంటున్నారు బాపూజీ. ఫస్ట్ మనం చూడాల్సింది అసలు సూర్యుడి యొక్క ఉత్పత్తి ఎవరు చేశారు, ఎప్పుడు చేయబడింది, ఎందుకు చేయబడింది అనేది ముందు అందరం
అందరూ అర్థం చేసుకోవాల్సి వస్తుంది. ఎప్పుడైతే మన యొక్క బ్రహ్మాండం ఆదిలో బ్రహ్మకు 10 సంవత్సరాలు పూర్తయినప్పుడు, 10 సంవత్సరాలు పూర్తయ్యేటువంటి సమయములో దేవతలు 3 తత్వాల్లోకి ఉన్నారు. అప్పటికి తర్వాత ఇక 3 బ్రహ్మకు 10 సంవత్సరాలు అంటే చాలా కాలమానం. బ్రహ్మకు 1 రోజు అంటేనే కింద 14 మన్వంతరాలు పూర్తవుతాయి. ఇది కాలమానంలో ఉండనే ఉంది. మరి బ్రహ్మకు 10 సంవత్సరాలు అంటే ఇంకెంత కాలమానం? ఈ యొక్క కాలమానంలోనే దేవతలు దివ్య స్వరూపంలో ఉన్నవాళ్ళు, 3 తత్వాలలోకి ఉన్నవాళ్ళు పడిపోయి 5 తత్వాల్లోకి దిగజారిపోవటం అనేది జరిగింది. అప్పుడు దేవతలందరూ కూడా కిందకు దిగుతూ బరువుతోటి 5 తత్వాలతోటి దేహము ఇక సూక్ష్మంగా దివ్య శరీరం లేని కారణం వల్ల పైన ఉండలేకపోయారు. ఉండటానికి కుదరదు కదా, 5 తత్వాలు అనేది బరువుగానే ఉంటాయి. 3 తత్వాలు అయితే దివ్య శరీరం సూక్ష్మ శరీరంలో ఉంటారు. ఇక 5 తత్వాల్లోకి పడిపోయిన తర్వాత వాళ్ళు కిందకు దిగిపోతూ ఉంటే బ్రహ్మదేవుడు అప్పుడు ఈ యొక్క భూమిని తయారు చేశారు. భూమి పైన దేవతలందరూ 3 తత్వాల్లోకి పడిపోయి 5 తత్వాల్లోకి పూర్తిగా వచ్చేశారు. 3 తత్వాల నుండి 5 తత్వాల్లోకి పడిపోయి భూమి మీదకి వచ్చేశారు. భూమి పైన ఆ టైంలో ఘోర అంధకారం ఉంది. అంటే జన సమాచారం ఏమీ లేదు. అసలు భూమి అప్పుడే క్రియేట్ చేయబడినప్పుడు అక్కడ ఇక మనుషులు కానీ సృష్టి కానీ ఉంటుందని చెప్పడానికి వీల్లేదు కదా. ఫస్ట్ ఈ భూమి తయారైన తర్వాత ఈ భూమి మీదకి దిగిన వాళ్ళే దేవతలు అన్నమాట. ఆ దేవతలు కూడా 3 తత్వాల నుంచి 5 తత్వాల్లోకి దిగబడిన వాళ్ళు. ఇంకా ఇంత చీకటిగానే ఉంటుంది. దేవతలు 3 తత్వాల్లో ఉన్నప్పుడు స్వయం ప్రకాశ స్వరూపులు, 5 తత్వాల్లోకి వచ్చిన తర్వాత ఆత్మ బలము ఆత్మస్వరూపము వాళ్ళకి తగ్గిపోయింది పవరు. అప్పుడు వాళ్ళు ఇంకా స్వయం ప్రకాశ స్వరూపులుగా లేరు. అందుకని విష్ణువు తన ఆత్మ యొక్క పవర్ నుండి చిన్న అంశం మాత్రంగా ఉన్నటువంటి పరమ అగ్ని తత్వంను ఒక గోళంగా తయారు చేశారు. అది ఫస్ట్ పరమ అగ్ని తత్వం యొక్క గోళము నుండి అది స్థూల అగ్నిగా కన్వర్ట్ అయిపోయి ఈ భూమి మీద పరమతత్వం ఉంటే భూమి డైల్యూట్ అయిపోద్ది. అది పరమ అగ్నితత్వం నుండి స్థూల అగ్నితత్వంగా మారిపోయి అది భూమి మీద ప్రకాశాన్ని అంటే సూర్యుడు యొక్క అగ్ని యొక్క ప్రకాశంగా రావటం జరిగింది. ఆ టైంలో కేవలం భూమియే ఉన్నది, ఇంకే గ్రహాలు లేవు. బ్రహ్మాండం యొక్క ప్రారంభము అనే చెప్పాలి. ప్రారంభము అంటే బ్రహ్మకు 10 సంవత్సరాలు పూర్తయినవి. ఇది నిరాకారి స్వరూపము లో పరమ అగ్ని ఫస్ట్ నిరాకారి రూపంలో ఉన్నప్పుడు ఇక అది నిరాకారిగా ఉన్నాడు సూర్యుడు అని చెప్పాలి. మరల నిరాకారి నుండి ఆకారి రూపంలో ఉన్నటువంటి గోళము నలువైపులా భూమికి దగ్గరగా భూమిపైకి దిగింది. దాని చుట్టుపక్కల కూడా గోళాకారంగా అది భూమి చుట్టూ తిరుగుతూ ఉంది. గోళము లాగా తిరుగుతూ ఉండాల్సి వచ్చింది. పరమ అగ్ని నుండి స్థూల అగ్నిగా నలువైపులా భూమిపైకి వచ్చి ఈ అంధకారాన్ని తొలగించింది. సూర్యుడుగా పరమ అగ్ని స్థూల అగ్నిగా మారేటప్పటికి ఆ గోళంలో నుండి అంధకారము మాయమైపోయింది, ప్రకాశం వ్యాపించింది. అది స్థూల ప్రకాశము. పరమ అగ్నితోటి స్థూల అగ్ని బయటకు వచ్చి భూమి పైన వెలుగును ప్రకాశాన్ని ఇచ్చింది. భూమి నలువైపులా కూడా అది తిరుగుతూ ఉన్నటువంటి ఆ ప్రకాశ గోళమే సూర్యుడు. అనగా వాళ్ళు ఆకారి రూపంలో సూర్య భగవానుడు అని అంటూ ఉంటారు. ఏదైతే ఇప్పుడు చెప్తూ ఉన్నారో మరి 7 గుర్రాల రథంలో సూర్యుడు కూర్చొని వస్తూ ఉన్నాడు అని. ఈ రథం తయారు చేసింది తరువాత. ఇది కూడా చెప్పారు కదా శాస్త్రాల్లో, సూర్యుడు నిలబడి తపస్సు చేస్తూ ఉన్నప్పుడు అతనికి కొంచెం కూర్చోవటానికి స్థానం కావాలి అని బ్రహ్మదేవుడే 7 గుర్రాల రథాన్ని
తయారు చేయడానికి ఇచ్చాడు. దాంట్లో కూర్చున్నాడు. ఆయన సంచారం చేయడానికి అనుకూలంగా ఉంచారు. ఆ రథంలో సూర్యుడు ఉండి నలువైపులా తిరుగుతూ ఉండేవాడు ఆకారి రూపంలో. నేటి నుండి బ్రహ్మకు 40 సంవత్సరాల పూర్వం, అంటే ఇప్పుడు బ్రహ్మకి 50 సంవత్సరాలు పూర్తయిపోయి రెండో పరార్థంలో ఉన్నారు. అంటే ఈ లెక్కన మనం చూసుకున్నట్లయితే 40 సంవత్సరాల పూర్వము పాత చిత్రాలు ఏవైతే ఉన్నాయో దాంట్లో మనకు చూపిస్తూ ఉంటారు. బ్రహ్మ 40 సంవత్సరాలు అంటే లెక్క కూడా ఎంత సమయమో నేను చెప్పాను అంటున్నారు బాపూజీ. బాపూజీ అన్ని లెక్కలు కాలమానాలు అన్నీ కూడా పాత వీడియోల్లో బ్రహ్మాండము, బ్రహ్మాండము హిస్టరీ దాని గురించి చెప్పేదానిలో చెప్పారన్నమాట. అయితే భూమి యొక్క సమయము బ్రహ్మకు 40 సంవత్సరాల పూర్వం అన్నమాట. అంటే బ్రహ్మకు 1 సంవత్సరము అయితే 31 కరబ్ 10 అరబ్ 40 కోట్ల సంవత్సరాలు. బ్రహ్మకు 40 సంవత్సరాలు అంటే అందాజా 130 కరబ్ సంవత్సరాలు, 13,000 అరబ్ సంవత్సరాలు, 13,000 అరబ్ సంవత్సరాల పూర్వం యొక్క సీన్ అన్నమాట ఇది. అయితే నేటికి కూడా ఏదైతే పరమ అగ్ని సెంటర్ పాయింట్లో మనము అయితే సూర్యుడిని ఉన్నాడని చెప్తూ ఉన్నామో, సెంటర్ పాయింట్లో పరమ అగ్ని ఉండనే ఉంది. ఈ యొక్క సూర్యుడి యొక్క సెంటర్ పాయింట్లో పరమ అగ్ని నిమిషమాత్రంగా ఉంది. పరమ అగ్ని నుండి స్థూల అగ్ని క్రియేట్ అవుతుంది. ఆ స్థూల అగ్నినే బయటికి ప్రకాశ రూపంలో ఈనాడు భూమి మీదకి గ్రహాల వరకు మనకు ప్రకాశాన్ని ఇచ్చేది అదే. అది పరమ అగ్ని నిరాకారి రూపంలో మధ్యలో ఉంటే నిరాకారి నుండి ఎనర్జీ క్రియేట్ అయ్యి సూర్యుడు స్థూల అగ్నిలోకి కన్వర్ట్ అయ్యి బ్రహ్మాండంలో ఎనర్జీ వ్యాపిస్తూ ఉంటుంది. ఆకరి రూపంలో ఏదైతే ఉన్నదో అక్కడ అగ్ని తత్వము రూపంలో ఉన్నది. దాని నుండి అనేకంగా అక్కడ పూర్తిగా అగ్ని తత్వం వెదజల్లుతూ ఉంటుంది. ఇంకా సూర్యుడు ఉన్నాడు అంటే సూర్యుడు ఎప్పుడైతే మరి ఆకారి రూపంలో ఆయన దేవత రూపంలో వచ్చేసాడో, ఫస్ట్ నిరాకారిగా ఉన్నప్పుడు సూర్య భగవానుడు, తర్వాత సూర్యదేవత, సూర్య నారాయణుడు. ఎందుకంటే నారాయణుడి యొక్క అంశ ఒక అగ్ని, పరమ అగ్ని యొక్క సెల్ నుండి వచ్చాడు కాబట్టి సూర్యుణ్ణి సూర్యనారాయణుడు అని అంటం జరుగుతుంది. అగ్నితత్వం కూడా లోపలే ఉంటుంది. ఆయన పూర్తిగా వంశావళి జనరేషను అందరూ కూడా సూర్యుడు అగ్నితత్వం యొక్క శరీరం కలిగిన వాడు. ఆడ సంతతి వంశావళి ఆ యొక్క సూర్యగోళంలోనే, సూర్యమండలంలోనే ఉంటారు. ఇప్పుడు సూర్యమండలము అంటే చుట్టూ ఉండేటువంటి నవగ్రహాలు అని చెప్తున్నారు. వాస్తవంగా సూర్యగోళంనే సూర్యమండలం అని అనాలి. తో పూర్తిగా అక్కడ వంశావళి ఉంది. మరి బయట ఏదైతే అగ్నితత్వం అది వెదజల్లుతూ ఉందో అది స్థూల అగ్ని. అది వస్తూ వస్తూ కూడా పరివర్తన అయిపోయింది. అది పూర్తిగా అగ్నితత్వం గల శరీరాన్ని ధారణ చేసినటువంటి ఎవరైనా ఆత్మలు సూర్యుడు లోపలికి ప్రవేశించగలరు. ఇప్పుడు చూడండి, ఆంజనేయ స్వామి కూడా సూర్యుడిని తినేటువంటి ఎర్ర పండు అని తినటానికి సూర్యుడి దగ్గరికి వెళ్ళాడు అని, తర్వాత సూర్యుడు గ్రహానికి సూర్యుడి దగ్గరికి వెళ్ళి ఆయన సూర్యుడి సూర్య భగవాన్ని గురువుగా చేసుకొని సమస్త విద్యలు నేర్చుకున్నాడు అని కూడా చెప్తూ ఉంటారు. ఈ విధంగా చాలా గ్రహాల్లో కూడా మరి వాయుతత్వం అనేది ఉంటుంది. ఏ వాయువు ఉంటుంది అంటే అది ఒకవేళ నెగిటివ్ వాయువు అయితే నెగిటివ్ శరీరంని వాయువుని శరీరాన్ని ధారణ చేసిన వాళ్ళు మరి ఉంటూ ఉంటారు. పాజిటివ్గా ఉండేటువంటి వాళ్ళు మరి ఎప్పుడైతే పాజిటివ్ వాయుతత్వం ఉంటుందో వాళ్ళు అక్కడికి వెళ్ళగలుగుతూ ఉంటారు. తర్వాత ఇప్పుడు 130 కరబ్ సంవత్సరాలు ఎంతైతే రచన చేశారో సూర్య భగవానుడు, సూర్యదేవుడు, మరి అదంతా కూడా సూర్యుడి యొక్క శక్తితోటే రచించబడింది. ఆకారి రూపం నుండి మరి సాకారంగా అయిపోయారు. ఆకారి రూపంలో ఎంత ఉంటారో ఆలోచించండి. 130 కరబ్ సంవత్సరాలు అంటే 13 సంవత్సరాల అరబ్ సంవత్సరాలు ఉన్నాయి. 13
వేల అరబ్ సంవత్సరాలు. తర్వాత ఈ భూమి మీదకి వారు అంశల్ని పంపించడం జరిగింది. అంశ అవతారాలు కూడా ఉన్నాయి. ఇప్పుడు ఏ విధంగా కర్ణుడు ఉన్నాడు, కర్ణుడు యొక్క అంశగానే ఉన్నారు. మన తర్వాత వాలి యొక్క తమ్ముడు సుగ్రీవుడు కూడా ఆ సూర్యుడు యొక్క అంశయే అని చెప్తాడు. కుంతిపుత్రుడు కర్ణుడు, వాలి, ఈ విధంగా త్రేతాయుగంలో వాలి, మరి ద్వాపర యుగంలో కర్ణుడు. మరి వారికి వరదానం కూడా ఇచ్చారు. కర్ణుడికి సూర్యుడు యొక్క కవచ కుండలాలు కూడా ఇచ్చాడు. ఈ విధంగా ఆయన యొక్క మంత్ర విద్యను కూడా వరదాన రూపంలో ఇవ్వడం జరిగింది. మంత్రంతో సూర్య భగవాను ఆరాధించటం, మంత్రంతో సూర్యభగవానుడు మరి పుత్రుణ్ణి ఇచ్చాడు, ఆయనే కర్ణుడని చెప్తూ ఉంటారు. ఈ విధంగా నేటికి ఆ యొక్క టైములో మానవ అవతారంలోనే ఉన్నాడు కర్ణుడు. అంటే ఆయన యొక్క అంశ అవతారాలు మానవ రూపంలో ఉన్నారు. అంటే కర్ణుడు అంటే ద్వాపర యుగము, 5000 సంవత్సరాల పూర్వం యొక్క విషయము. మహాభారతంలో కర్ణుడు యొక్క వివరణ వర్ణన కూడా మీ అందరికీ తెలుసు. ఆయన సూర్యపుత్రుడు అని, ఒకవేళ మరి పైకి వెళ్ళలేకపోతే ఆయన యుద్ధం పూర్తిగా సాధారణ ఆత్మగానే వారి యొక్క గతి సాధారణంగానే ఉంటుంది, వారి పవర్ కూడా అలాగే ఉంటుంది. చాలా ఇలాగ చాలామంది ఆత్మల్ని రచన చేసి ఉండవచ్చు. సూర్యుడి క్రియేట్ అయిన తర్వాత ఈ భూమి పైన అనేక రచన అనేక అంశావతారాలు వచ్చినాయి. సాకార రూపంలో ఉన్నారు, అకారి రూపంలోనూ దేవతలు ఉన్నారు, సాకార రూపంలో అంశావతారాల్లో కూడా ఉన్నారు. వాపసు సూర్యుడి యొక్క తపస్సు చేస్తే మళ్ళా సూర్యలోకానికి వెళ్ళిపోతారు. సూర్యలోకంలో కూడా వెళ్ళారు పైకి కొంతమంది. మరి బ్రహ్మాండము లోని ఏ ఆత్మ కూడా అక్కడికి వెళ్ళగలదు. ఏ విధంగా ఇప్పుడు ఇంద్రుడు పుత్రుడు అర్జునుడు ఉన్నాడు, ఆయన కూడా మరి ఇంద్రుడి దగ్గరికి వెళ్ళాడు అని, స్వర్గలోకానికి వెళ్ళారని, మళ్ళా భూమి మీద కూడా వచ్చారు అని ఆయన చెప్తూ ఉంటారు. పైన కూడా వెళ్ళవచ్చు, అప్పుడు మంత్రశక్తితోటి వరదాన శక్తితోటి. మరి బ్రహ్మాండంలో అక్కడ సాధారణమైన తపస్సు చేయటం అని కాదు, అఖండ తపస్సు చేసినటువంటి వాళ్ళు పై లోకాలకి వెళ్ళగలుగుతూ ఉంటారు. స్వర్గానికి పైన కూడా వెళ్ళవచ్చు. మహర్లోకం, జనలోకం, తపలోకం, బ్రహ్మపురి, విష్ణుపురి, శివపురి, పరంధామం వరకు వెళుతూ ఉంటారు. ఆత్మల యొక్క కెపాసిటీ అనుసారంగా, వారి యొక్క తపస్సు అనుసారంగా ఎక్కడికైనా వెళ్ళవచ్చు. ఇది భూమి మీదే ఉండాలి అని ఏమీ లేదు అంటూ ఉన్నారు. ఈ విధంగా లెక్కలేనంత మంది దేవతలు కూడా దేవతలు రచన చేశారు. దేవతల యొక్క ఈ రచన వల్లే వాళ్ళలో పవర్ కూడా తక్కువైపోయింది. ఇప్పుడు ఎంతవరకు ఎక్కడ ఏం చేస్తున్నారు అంటే, స్వయం దేవతలు వాళ్ళగా తెలుసు వారి యొక్క రచన ఎక్కడ ఉన్నదో, ఏ పరిస్థితుల్లో ఉన్నారో. ఇవన్నీ కథల రూపంలో కూడా మనందరికీ కూడా కొన్ని శాస్త్రాల్లో ఉపనిషత్తుల్లో కూడా చెప్పడం జరిగింది. ఇవన్నీ అర్థం చేసుకోవటం అనేది సామాన్యమైన విషయం కాదు. ఆత్మ నిరాకారి స్టేజ్లో ఉంటుంది. ఇది అర్థమైతే అన్నీ కూడా శాస్త్రాల్లో మరి చెప్పినవి ఉన్నాయి. కానీ శాస్త్రాల్లో వర్ణన కొన్నిటికి అన్నిటి గురించి చెప్పనూ లేదు. శాస్త్రాల్లో పై పైన ఉన్నటువంటి కథలు చెప్పారు. హిస్టరీ జాగ్రఫీ ఉన్నది, పురాణాల్లో కూడా రాశారు. ఒకవేళ అన్నీ యాక్యురేట్గా ఉండి ఉండాలి కొన్ని, కానీ ఇక్కడ ఎడిషన్ ఆల్టరేషన్ జరిగినాయి. మార్పులు, చేర్పులు, మరి కూర్పులు ఇవన్నీ కూడా జరిగినాయి కాలం అనుసారంగా. మరి మానవుల యొక్క ఆత్మశక్తి అనుసారంగా వాళ్ళు ఆ విధంగా మార్చి ఉండవచ్చు. ఏ ఆత్మ అయితే అర్థం చేసుకునే శక్తి ఉంటుందో వారు అంచనా వేస్తారు, వారి లెక్క ప్రకారం దాన్ని ఆలోచిస్తూ ఉంటారు. అయితే శాస్త్రాలు రాసిన వాళ్ళు ఏ విధంగా ఆలోచించారో అది రాసేసి ఉంటారు. వేదాలు, ఉపనిషత్తుల్లో కూడా యాక్యురేట్ కథలు ఉన్నాయి కొన్ని, కొన్ని ఎడిషన్స్ ఆల్టరేషన్స్ కూడా జరిగినవి. ఇప్పుడు బ్రహ్మకు 2వ పరార్థం నడుస్తుంది. 198 కోట్ల సంవత్సరాలు అయినది. మరి 1వ పరార్థంలో కథలు
మనము తెలుసుకోవాలి అంటే ఎక్కడ శాస్త్రాల్లో లేవు. బ్రహ్మకి 50 సంవత్సరాల పూర్వం ఫస్ట్ పరార్థంలో కథ చెప్పటము అంటే ఎలా? ఇప్పుడు 2వ పరార్థంలో 198 కోట్ల సంవత్సరాలు పూర్తయింది. మనము ఏ ప్రతి ఒక్క వస్తువుని పూర్తిగా అర్థం చేసుకోవటం అంటే ఎడిషన్ లేకుండా ఉండాలి. బ్రహ్మాండం కూడా దానికి హిస్టరీ జాగ్రఫీ కూడా ఎడిషన్ ఆల్టరేషన్ అయిపోయింది. మరి ఈ బ్రహ్మాండంలో కూడా గ్రహాలు ఉపగ్రహాలు తయారైనవి, ఇవి తయారవుతూ ఉంటాయి, మళ్ళా విలీనమైపోతూ ఉంటాయి. ఇవన్నీ కూడా చాలా లోతైనటువంటి విషయాలు. హిస్టరీ జాగ్రఫీ కూడా బ్రహ్మ సంబంధించినవి కూడా లెక్కలు పెట్టగలిగితే ఆ సమయాన్ని కూడా మీరు క్యాలిక్యులేషన్ చేయగలుగుతారు. ఈ హిస్టరీ జాగ్రఫీ అనేది బ్రహ్మాండం గురించి తెలుసుకోవచ్చు. 50 వేల సంవత్సరాలు అని అంటే మరి అందరికీ అర్థం కాదు కదా. బ్రహ్మకు 50 సంవత్సరాలు అంటే కోటాను కోట్ల మిలియన్ బిలియన్ ట్రిలియన్ ట్రిలియన్ సంవత్సరాలు. ఈ విషయాలు చాలా లోతైనవి, గుహ్యమైనవి. అందుకని జ్ఞాన సముద్రంలో మునిగితే మీకు పూర్తిగా అర్థమవుతుంది. అప్పుడు ప్రతి ఒక్క దాని గురించి వివరణ విశ్లేషణ పొందగలుగుతారు. అచ్చా పరమశాంతి, మీరు బాపూజీ దసదుభాయి పటేల్ తెలుగు ఛానల్ని సబ్స్క్రైబ్ చేసి ఘంట సింబల్ని ప్రెస్ చేస్తే నోటిఫికేషన్ రూపంలో బాపూజీ అప్లోడ్ చేసేటువంటి వీడియోలు మీ మొబైల్కి నోటిఫికేషన్ రూపంలో వస్తాయి. రోజు మా దివ్య సందేశాలు, పురుషార్థానికి సంబంధించిన ధారణా పాయింట్స్, లైవ్ మెడిటేషన్స్, లైవ్ ఎపిసోడ్స్, క్లాసెస్, వేదాలు శాస్త్రాలు ఉపనిషత్తుల సారం ఏదైతే జరుగుతూ ఉందో అవి కూడా మనకు తెలుగులో అప్లోడ్ చేస్తూ ఉంటారు. అచ్చా నమస్తే, ధన్యవాదాలు. పరం మహా శాంతి.